الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين، وأصلي وأسلم على المصطفى المبعوث رحمة للعالمين، نبينا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين، أما بعد. މިރޭގެ ދަރުސްގަ އަޅުގަނޑުމެން ބަލާލާނީ ސޫރަތު ތީންގެ ޝަރަޙަޔަށް ނުވަތަ ތަފްސީރަށް. ސޫރަތު ތީން، މި ސޫރަތަކީ މި މައްކީ ސޫރަތެއް. މި ސޫރަތުގެ އާޔަތްތަކުގެ އަދަދަކީ އަށް އާޔަތް. މި ސޫރަތުގެ މަޤްޞަދުތަކުގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ އުފެއްދެވި ރިވެތިކަން ބަޔާންކުރުން ހިމެނޭ. އަދި އިންސާނާ އުފައްދަވާފަ ވަނީ ފިޠުރަތުގެ ސާފުކަން މަތީގަކަން ބަޔާންކުރެއްވުން ހިމެނޭ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ޝަރީޢަތް ދޮގުކޮށް، އިންކާރުކުރާ ފަރާތްތަކަށް ހުރި ވަޢީދު ނުވަތަ ޢިޤާބު މި ސޫރަތުގަ ބަޔާންކުރެވިފަވޭ. އަދި ހަމަ އެހެންމެ އެލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅުތަކަށް ބޯލަނބާ، ހެޔޮ ޢަމަލު ކުރާ މީހުންނަށް ހުރި ނިޢުމަތްތަކުގެ ވާހަކަ، ޖަޒާގެ ވާހަކަ ވެސް މި ސޫރަތުގަ ބަޔާން ކުރައްވާފަވޭ. މި ސޫރަތް ފައްޓަވަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން މި ކުރައްވަނީ، والتين والزيتون. والتين، އަދި ޒައިތޫނި ގަންދެއްވަމޭ. މި ދެ ގަސް ގަންދެއްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވި ވަޙީ ކުރެއްވުމުން އެނގެނީ މި ދެގަހުގެ ލާބަޔާ ފައިދާ، މިގެ ދެގަހުގެ މާތްކަން. އެހެންވެގެން އެލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މި ސޫރަތުގަ މި ދެގަސް ގަންދެއްވާ ވަޙީ ކުރައްވާފަވަނީ. ވައްތީނިގެ ފައިދާތައް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވޭ. އަދި ތަޖުރިބާ ތީން ނުވަތަ ދިވެހިބަހުން މި ކިޔާ ވައްތީނިގެ މި ފައިދާ ބޭހުގެ ޢިލްމުވެރިން ވެސް ހޯދާފަވޭ. އެގޮތުން ވައްތީނިއަކީ އިންސާނާ ޠަބީޢީ ގޮތުން މި އަންނަ ރުޅި ކޮންޓްރޯލްކޮށް، ތިރިކޮށް ދަށްކޮށްދިނުމަށް ވަރަށް ބޮޑަށް އެހީވާ މޭވާއެއް. އަދި ކަރުތެރޭގަ އުފެދޭ ދަވަ ސާފުކޮށްދީ، އެ ދަވަތަކުން ވާ އުނދަގޫތަކުން ސަލާމަތްކޮށްދޭ މޭވާއެއް. ހަމަ އެހެންމެ ކިޑްނީ ސާފުކުރުމަށް އެހީވެދޭ މޭވާއެއް. އަދި ބްލެޑާގަ އުފެދޭ ހިލަ ނައްތާލުމަށް އެހީވެދޭ މޭވާއެއް ވައްތީނިއަކީ. އަދިވެސް އެހެން ވަރަށް ގިނަ ފައިދާތައް ވައްތީނިގެ ފައިދާތަކުގެ ތެރޭގަ އެބަ ހުރި. ބޭހުގެ ޢިލްމުވެރިން އަދި ޝަރުޢީ ޢިލްމުގެ ޢިލްމުވެރިން ވެސް ބަޔާން ކުރައްވާފަ. އަދި ކުރިން ވެސް ދެންނެވިހެން ތަޖުރިބާގެ އަލީގަ ތަޖުރިބާ ކޮށްގެން އެކަން އެބަ ހުރި. ދެނެގަނެވިފަވެސް އޭގެ ފައިދާ ލިބިގެންފަވެސް އެބަ ހުރި. މިތާގަ އަޅުގަނޑު ޛިކުރު ކޮށްލާނަން ހަމަ ދާދި އިހަކަށްދުވަހު އަޅުގަނޑު މި ސޫރަތުގެ ޝަރަޙަ މިތާގަ ކިޔާދިނުމަށްޓަކާ ތައްޔާރުވަމުން ދިޔަ ދުވަސްވަރު އަޅުގަނޑުމެންގެ އަޚެއް ޝޭޚެއް އަޅުގަނޑަށް ކިޔާދެއްވި ވާހަކައެއް. އެ ޝޭޚް ވިދާޅުވަނީ ތިމަންނަގެ ކާފަޔަކީ ބޭސްވެރިއެކޭ. ތިމަންނަ ކާފަ ގާތަށް އައޭ މީހަކު އޭނާގެ މި ބްލެޑާގަ ހިލަ އުފެދިގެން އައިމަ އެ ކާފަ ބުނިކަމަށް ތިމަންނަ ދޭ އެއްޗެއް ތިން ދުވަސް ވަންދެން ކާށޭ. ތިމަންނަ ދޭ އެއްޗެއް ތިން ދުވަސް ވަންދެން ކާށޭ. އެހެން ބުނުމަށްފަހުގަ ދިނީ ވައްތީނިއޭ. ދިނީ އަދި އެ ކާފަ އަދި އެއާއެކު ކޮންމެސް އެހެން މޭވާއަކުން އަންނަ ފެންހެން އަޅުގަނޑު ހަނދާން ވަނީ. އެކަހަލަ ކޮންމެސް އެއްޗެއް ވެސް ބަޔާންކުރި. އޭގެ ތިން ދުވަސް ފަހުން އެ ހިލަ، މި ބްލެޑާގަ އުފެދިފަ ހުރި ހިލަ ނެތިގެން ދިޔަ ކަމަށް އެ ޝޭޚް ބަޔާން ކުރައްވަނީ. ކޮންމެއަކަސް ތަޖުރިބާގެ އަލީގަވެސް އޭގެ ފައިދާތައް ހޯދިފަވާ މޭވާއެއް. އެއަށްފަހުގަ ޒައިތޫނި، ޒައިތޫނިއަކީ އަޅުގަނޑު އެންމެންވެސް ދަންނަ މަޝްހޫރު މޭވާއެއް. މީ ކާލަން މީރު، އަދި އޭގެ ފައިދާވެސް އިންތިހާއަށް ބޮޑު މޭވާއެއް. އަދި ބަރަކާތްތެރި ގަހެއް ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަވާ ގަހެއް. އަދި އެ ޒައިތޫނިން ނެރޭ ތެލަކީ އެއީ ތެޔޮތަކުގެ ތެރެއިން ވެސް އެންމެ ފައިދާ ބޮޑު، ޞިއްޙަތަށް އެންމެ ރަނގަޅު އެއްތެޔޮ. އެއަށްފަހުގަ ވަޙީ ކުރައްވަނީ، وطور سينين، އަދި ޠޫރި ސީނާ ގަންދެއްވަން. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޫސާ ޢަލައިހިއްސަލާމަށް ބަސް ވަޙީ ކުރެއްވި ފަރުބަދަ. މޫސާ ޢަލައިހިއްސަލާމަށް ބަސް ވަޙީ ކުރެއްވި ފަރުބަދައެއް މި ކިޔަނީ ޠޫރު. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، "وناديناه من جانب الطور الأيمن وقربناه نجيا." އަދި ތިމަން ރަސްކަލާނގެ ޠޫރު ފަދަ ފަރުބަދާގެ ކަނާތް ފަރާތުން އެކަލޭގެފާނަށް ނިދާ އިއްވެވީމޭ. އެބަހީ މޫސާ ޢަލައިހިއްސަލާމަށް ނިދާ އިއްވެވީމޭ. އަދި ބަސް ވަޙީ ކުރެއްވުމަށްޓަކާ ތިމަން އިލާހު އެކަލޭގެފާނު ކުއްތަން ކުރެއްވީމޭ. އެ ފަރުބަދަ ހުންނަ ތަނަށް މި ކިޔަނީ ސީނީން ނުވަތަ ސައިނާ. އެ ފަރުބަދަ ހުންނަ ތަނަށް މި ކިޔަނީ ސީނީން ނުވަތަ ސައިނާ. އެއަށްފަހު ވަޙީ ކުރައްވަނީ، "وهذا البلد الأمين." އަދި އަމާންކަން ލިބިގެންވާ މި ރަށް ގަންދެއްވާ ވަޙީ ކުރައްވަމޭ. މިތާގަ މުރާދަކީ މައްކާ. މުރާދަކީ މައްކާ. އެއީ އެތަނަކުން އިސްލާމް ދީނުގެ ނޫރު ފެށިގެން އައި މަތިވެރި މާތްވެގެންވާ ރަށް، އަމާން ރަށެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވާ ރަށެއް. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، "أولم يروا أنا جعلنا حرما آمنا ويتخطف الناس من حولهم." ހަމަކަށަވަރުން އަމާންކަން ލިބިގެންވާ ޙަރަމްފުޅެއް ތިމަން ރަސްކަލާނގެ ލެއްވިކަން އެބައިމީހުންނަށް ނޭނގެނީ ހެއްޔޭ؟ އެއީ އެބައިމީހުންގެ ވަށައިގެން އެކަކު އަނެކަކު މަރާ އަޅުވެތިކޮށް އުޅުނު ތަނެއް. އަދިވެސް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، "ومن دخله كان آمنا." އެ ރަށަށް ވަދެއްޖެ މީހަކީ އެއީ އަމާންކަން ލިބިގެންވާ މީހެކޭ. "وآمنهم من خوف." އަދި އެބައިމީހުން ބިރުވެތި ކަމުގަ ވަނިކޮށް، ބިރުވެރި ކަމުގަ ވަނިކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންނަށް އަމާންކަން ދެއްވިއޭ. މި ކަންތައްތައް، ވައްތީން، ޒައިތޫން އަދި ޠޫރު ފަރުބަދަ އަދި މައްކާ ގަންދެވުމަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، "لقد خلقنا الإنسان في أحسن تقويم." ތިމަން ރަސްކަލާނގެ އެންމެ ރިވެތި ސޫރާގަ އިންސާނާ ޚަލްޤު ކުރެއްވީމޭ. އެންމެ ރިވެތި ސޫރާގަ އިންސާނާ ޚަލްޤު ކުރެއްވީމޭ. އެއީ އޭނާގެ ބުއްދިޔާ އަދި އޭނާގެ ހަށިގަނޑާ ހިއްސުތައް. އެންމެ ރިވެތި ސޫރާގަ ޚަލްޤު ކުރެއްވީމޭ. އެ އިންސާނާޔަކީ ދިރޭ، ވާހަކަ ދައްކާ، ރީއްޗަށް ތެދުވެ ހުރެވޭ، ތަންތަނުގަ ހިފާ، ކަންކަން ތަދުބީރު ކުރެވޭ، ކަންކަން ރާވާ ހިންގޭ، އަޑުއިވޭ، ފެންނަ، މި ހުރިހާ ރިވެތި ސިފަތައް ލިބިގެންވާ ގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤު ކުރައްވާފަވާ މަޚްލޫޤެއް. ވަރަށް މަތިވެރި ސިފަތައް އެ މަޚްލޫޤަށް ލިބިގެންވާ މަޚްލޫޤެއް. މި އާޔަތުގަ، "لقد خلقنا الإنسان في أحسن تقويم"، މި އާޔަތު އެނގެނީ އެހެން މަޚްލޫޤުންނަށްވުރެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުން އުފައްދަވާފަވާ ގޮތް، އިންސާނުން ޚަލްޤު ކުރައްވާފަވާ ގޮތް ފުރިހަމަ ވެގެންވާކަން. އަދި މި އާޔަތުން އިޝާރާތް އެ ކުރޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ ޚަލްޤު ކުރެއްވީ ފިޠުރަތުގެ ސާފުކަން މަތީގަކަން. އެއްވެސް ކުނިބުންޏެއް އެ އިންސާނާ ގައިގަ ޖެހިފަ ނުވާ ޙާލު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިންސާނާ ޚަލްޤު ކުރެއްވިކަން. އެ ބާރު ލިބޭ ޙަދީޘްތައް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އައިސްފަވޭ. އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، "كل مولود يولد على الفطرة." ކޮންމެ ކުއްޖެއްވެސް އުފަންވަނީ ފިޠުރަތުގެ ސާފުކަން މަތީގައި. "فأبواه يهودانه أو ينصرانه أو يمجسانه." ދެން އޭނާ ޔަހޫދީއަކަށް ނުވަތަ ނަޞާރާއަކަށް ނުވަތަ މަޖޫސީއަކަށް ހަދަނީ އޭނާގެ މައިންބަފައިންނޭ. އެ އާންމު ގޮތެއްގަ އިންސާނާއަށް ދެވޭ ތަރުބިޔަތުގެ އެންމެ ފުރަތަމަ ބިންގާ އަޅާދޭ ބަޔަކީ އޭނާގެ މައިންބަފައިން. އެހެންވީމަ ރަނގަޅު ތަރުބިޔަތެއްގެ މަތީގަ، ރަނގަޅު ބިންގަލެއްގެ މަތީގަ ކުއްޖާ ތަރުބިޔަތު ކޮށްފި ކަމުގަ ވާނަމަ، ދެން އޭގެ ފަހުން އޭނާ ކަސިޔާރުވެގެން ދިޔުމަކީ ނާދިރު ކަމެއް. އާންމު ގޮތެއްގަ ރަނގަޅު ތަރުބިޔަތެއް ދީފިޔާ، އާންމު ގޮތެއްގަ އެ ކުއްޖަކު ބޮޑުވެގެންދާނެ ރަނގަޅަށް. އޭގެ މާނައެއް ނޫން އެއްވެސް ހާލެއްގަ ރަނގަޅު ތަރުބިޔަތެއްގެ މަތީގަ ތަރުބިޔަތު ކުރާ ކުއްޖާ ވަކި ހިސާބަކުން މަގު އޮޅިގެން ނުދާނެ. އެހެންވެސް ހިނގާދާނެ. އެ ބައިވަރު ސަބަބުތައް އިންސާނުން މަގު ފުރެދުމުގަ ވޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެހެން ޙަދީޘެއްގަ ބަޔާން ކުރައްވާފަވޭ، "المرء على دين خليله." މީހާ ވާނީ އޭނާގެ އެކުވެރިޔާގެ ދީން މަތީގަ. އެހެންވީމަ މައިންބަފައިން ވަރަށް ރަނގަޅަށް ތަރުބިޔަތު ކުރާ ކުއްޖާ ވެސް އެކުވެރިންނާ ޖެހިގެން މަގު ފުރެދިގެން ދިއުމަކީ އެކަށީގެންވާ ކަމެއް، އެކަށީގެންވާ ކަމެއް. އެކަން އިތުރަށް ޔަޤީން ކުރައްވަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފައި، وَيَوْمَ يَعَضُّ الظَّالِمُ عَلَى يَدَيْهِ يَقُولُ يَا لَيْتَنِي اتَّخَذْتُ مَعَ الرَّسُولِ سَبِيلًا. އަނިޔާވެރިވާ މީހާ އޭނާގެ އަތުގަ ދަތްއަޅާ ދުވަހުގަ، ޤިޔާމަތް ދުވަހުގަ އޭނަ ބުނާނެ، ﷲ އެ އިލާހުގެ ރަސޫލާގެ އަރިހުގަ މަގެއް ހިފުންނަމަ، އެ މަގުން ހިނގުންނަމަ ކިހާ ރަނގަޅުވީހޭ. يَا وَيْلَتَىٰ لَيْتَنِي لَمْ أَتَّخِذْ فُلَانًا خَلِيلًا. މިވެނި އެވެނި މީހަކީ އެއީ ތިމަންނަގެ އެކުވެރިއެއް ކަމުގަ ނުހެދުންނަމަ ކިހާ ރަނގަޅުވީސްހޭ. لَقَدْ أَضَلَّنِي عَنِ الذِّكْرِ بَعْدَ إِذْ جَاءَنِي. ތިމަންނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިން ހަނދާންކޮށްދެވުނު ޛިކުރު، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛިކުރު ތިމަންނަ ހިސާބަށް އައި. އައިމަވެސް ތިމަންނަ މަގުފުރެއްދި މީހަކީ މި އެކުވެރިޔާއޭ. އެހެން ބުނަން މިއުޅޭ ވާހަކައަކީ، ދަންނަން މިއުޅޭ ވާހަކައަކީ، އާންމު ގޮތެއްގަ އިންސާނާ އޭނާގެ މައިންބަފައިން ރަނގަޅު ތަރުބިޔަތު ދީފި ކަމުގަ ވާނަމަ، ރަނގަޅަށް ދާނެ. ނަމަވެސް، އަދިވެސް ބައިވަރު ސަބަބުތައް ހުރޭ މީހަކު މަގުފުރެދިގެން ހިނގައިދާނެ. އެއަށްފަހުގަ މި ސޫރަތުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، ثُمَّ رَدَدْنَاهُ أَسْفَلَ سَافِلِينَ. ރިވެތިވެގެންވާ ސޫރާގަ ތިމަން އިލާހު އެ އިންސާނާ ހެއްދެވުމަށް ފަހުގަ، ثُمَّ رَدَدْنَاهُ أَسْفَلَ سَافِلِينَ. އެންމެ އަޑިއަށް ތިމަން އިލާހު އެ އިންސާނާ ފޮނުއްވީމޭ. މާނައަކީ ނަރަކައިގެ އެންމެ އަޑިއަށް ތިމަން ރަސްކަލާނގެ އެ އިންސާނާ ފޮނުއްވީމޭ. އެއީ އެ އިންސާނުންގެ ތެރެއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތަށް ފުރަގަސްދީ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުތަކަށް ބޯނުލަނބާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަހީތަކަށް ރައްކާތެރިވުމެއް ނެތި، ދުނިޔެމަތީގަ އުޅުނު މީހުން، ކާފަރުންނާ ފާޖިރުން. އެފަދަ މީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަރަކައިގެ އެންމެ އަޑިއަށް ފޮނުއްވެވީމޭ. إِلَّا الَّذِينَ آمَنُوا وَعَمِلُوا الصَّالِحَاتِ فَلَهُمْ أَجْرٌ غَيْرُ مَمْنُونٍ. ދެން އެ ނަރަކަޔަށް ފޮނުއްވުނު މީހުންގެ ނޫނީ، ނަރަކަޔަށް ފޮނުއްވާނެކަން ބަޔާން ކުރުމަށް ފަހުގަ އިލާހު ތަޢާލާ ވަޙީ މި ކުރައްވަނީ، އެއިން ސަލާމަތްވާނެ މީހުން، إِلَّا الَّذِينَ آمَنُوا وَعَمِلُوا الصَّالِحَاتِ، އެއީ އީމާންވެ ޞާލިޙު ޢަމަލު ކުރި މީހުން ފިޔަވައި. ފުރިހަމަ ސޫރާގަ، ރިވެތި ސޫރާގަ އިންސާނާ ހެއްދެވުމަށްފަހު، އެ އިންސާނާ ނަރަކާގެ އެންމެ އަޑިއަށް ފޮނުއްވާ ހުށީމެ. ނަމަވެސް، އެ ނަރަކަޔަށް ފޮނުއްވުމުން ސަލާމަތް ކުރައްވާނެ މީހުންތަކެއްވޭ. އެބައިމީހުންނަކީ އެއީ އީމާންވެ ޞާލިޙު ޢަމަލު ކުރި މީހުންނޭ. އީމާންވެ ޞާލިޙު ޢަމަލު ކުރި މީހުންނޭ. މިތާގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން މި ކުރައްވަނީ އީމާންކަމާ ހަމަ ގުޅުވައިގެން ޞާލިޙު ޢަމަލުގެ ވާހަކަ. އީމާންކަމާ ގުޅުވައިގެން މި ބަޔާން މި ކުރައްވަނީ ޞާލިޙު ޢަމަލުގެ ވާހަކަ. މި ކީރިތި ޤުރްއާނުގެ ވަރަށް ގިނަ ތަންތަނުގަ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މިގޮތަށް ބަޔާން ކުރައްވާފަވާނެ. وَالْعَصْرِ، ޢަޞްރު ޒަމާން ގަންދެއްވަމޭ، إِنَّ الْإِنسَانَ لَفِي خُسْرٍ، އިންސާނާ ވަނީ ހަލާކެއްގެ ތެރޭގައި، إِلَّا الَّذِينَ آمَنُوا وَعَمِلُوا الصَّالِحَاتِ وَتَوَاصَوْا بِالْحَقِّ وَتَوَاصَوْا بِالصَّبْرِ. އެއީ އީމާންވެ، ޞާލިޙު ޢަމަލުކޮށް، ޙައްޤަށް ވަޞިއްޔަތްކޮށް، އަދި ކެތްތެރިވުމަށް ވަޞިއްޔަތް ކުރި މީހުން ފިޔަވައި. މި ސޫރަތުގައި މި އަންނަނީ އީމާންވެ، ޞާލިޙު ޢަމަލު. އީމާންކަމާ ޞާލިޙު ޢަމަލާ ގުޅުވާފަ ވަނީ. މި އެނގޭ އެއްޗަކީ، އީމާންކަމާ ޞާލިޙު ޢަމަލާ މި ގުޅި ލާމެހިފަވާ ދޭތި. މީހެއްގެ ހިތުގަ އީމާންތެރިކަން އޮވެއްޖެ ކަމުގަ ވާނަމަ، އޭނަ ޞާލިޙު ޢަމަލު ކުރާނެ. މީހާއަކީ ދުނިޔެ ލެއްވިހާ ނުބައި ޢަމަލުތައް ކުރަމުންދާ މީހެއް ކަމުގަ ވާނަމަ، އެ މީހާގެ ކިބައިން އީމާންކަން އުނިވެފަވާކަން ނުވަތަ ނެތިގޮސްފަވާކަން، މި ދެ ކަންތައް އަބަދުވެސް އެއްވާނެ. ނުބައި ޢަމަލު ކުރާ މީހާ، އެ މީހާ ކިތަންމެ ވަރަށް ތިމަންނައަކީ ހަމަ އީމާންކަން ވަރަށް ފުރިހަމަ، ވަރަށް ވަރުގަދަ މީހެއް ކަމަށް ކިތަންމެ ވަރަށް ދަޢުވާ ކުރި ކަމުގަ ވިޔަސް އޭނަ ހަދަނީ ދޮގެއް. އީމާންވެ، ފުރިހަމަ ގޮތުގަ އީމާންވާ މީހާ، އެ މީހާގެ ކިބައިން، އެ މީހާގެ ބޭރުފުށުން ފުރިހަމަ ރިވެތި ޞާލިޙު ޢަމަލުތައް ފެނިގެންދާ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، لا يزني الزاني حين يزني وهو مؤمن. ޒިނޭ ކުރާ މީހާ އޭނަ ޒިނޭ ނުކުރާނެ މުއުމިނެއްގެ ގޮތުގަ ހުރެ. ولا يسرق السارق حين يسرق وهو مؤمن. އަދި ވައްކަން ކުރާ މީހާ ވައްކަން ވެސް ނުކުރާނެ މުއުމިނެއްގެ ގޮތުގަ ހުރެ. މާނައަކީ އެ މީހާ އެ ނުބައި ޢަމަލު، އެ ފާޙިޝް ޢަމަލު، އެ ޙަރާމް ކަންތައް ކުރާ އިރުގަ އެ މީހާގެ ކިބައިން އީމާންކަން އުނިވެގެން އެބަދޭ. އީމާންކަން އުނިވެގެން އެބަދޭ. ދަންނަވަން އުޅޭ ވާހަކައެއް. ބައެއްފަހަރު އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ ވަރަށް ހަޑި މުޑުދާރު ޢަމަލު ކުރާ މީހުން ވެސް އެބަ ބުނޭ ތިމަންނަމެންގެ އީމާންކަމާ މެދުގަ އެއްޗެއް ނުބުނާށޭ، ހިތުގަ އޮންނަ އެއްޗެކޭ. އީމާންކަމަކީ ހަމައެކަނި ހިތުގަ އޮންނަ އެއްޗެއް ނޫން. އީމާންކަމަކީ ހިތުގަ އޮންނަ، ޤަބޫލުކުރާ ޤަބޫލުކުރުމާ، ބުނާ ބުނުމާ، އަދި ޢަމަލުތަކުން ފެންނަ އެއްޗެއް. ހަމައެކަނި ހިތުގަ އޮންނަ އެއްޗެއް ކަމުގަ ވާނަމަ، އަބޫ ޠާލިބު ވެސް ވާނީ ސުވަރުގެވަންތަވެރިއެއް. އެ އަބޫ ޠާލިބަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ ޙައްޤު ރަސޫލެއްކަން އޭނަގެ ހިތުން ގަބޫލުކުރި މީހެއް. ނަމަވެސް އޭނަ އީމާން ވިކަމުގަ ނުވީ ކީއްވެ؟ ދުލުން ނުބުނީ އޭނަ. ދުލުން ޝަހާދަތުގެ ކަލިމަ، ދެ ކަލިމަ އޭނަ ނުކީ. އެހެންވީމަ، އަދި ހަމަ ހިތުން ހަމައެކަނި ޤަބޫލުކޮށްލައިގެން ފަރުޖެއްސޭކަށްނެއް. ހިތުން ޤަބޫލުކުރުމާ އެކުގަ އެ މީހާގެ ޢަމަލުތަކަކީ ވެސް އެ ޞާލިޙު ރަނގަޅު ހެޔޮ ޢަމަލުތަކެއް ކަމުގަ ހަދަން ޖެހޭނެ. ދެން އެއަށްފަހުގަ ﷲ ތަޢާލާ މި ވަޙީ ކުރައްވަނީ، فما يكذبك بعد بالدين. އެއަށްފަހުގަ ވެސް ޖަޒާ ދެއްވުމުގެ ދުވަހާމެދު އިންކާރު ކުރަން ތިބާޔަށް ޖައްސަނީ ކޮން ކަމެއް ހެއްޔެވެ؟ މި ހުރިހާ ބުރުހާން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ އުފައްދާފަ އުފެއްދެވުމަށް އެ ފުރިހަމަ ކަމަށް މި ހުރިހާ ކަމެއް ތިބާޔަށް އެނގުމަށްފަހުގަ ވެސް ކޮން ކަމެއް ހެއްޔޭ ތިބާ އެކަން އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަމާ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތްދުވަހު ޖަޒާ ދެއްވާނެކަން މި ހުރިހާ ކަންކަމަކަށް އިންކާރު ކުރަނީ ކޮން ކަމަކާ ހެއްޔޭ، ކޮން ކަމެއްގެ ސަބަބުން ހެއްޔޭ؟ މާނަޔަކީ ތިބާޔަކަށް ނެތޭ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މެދު އިންކާރު ކުރުމުގެ ޙައްޤެއް ނެތޭ. މި ހުރިހާ ބުރުހާންތަކާ ދަލީލުތަކުން ތިބާޔަށް އެނގި ކަށަވަރުވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަ އިލާހުކަމާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތްދުވަހުގެ މީސްތަކުން ޖަމާކުރައްވާނެ ކަމަށް. މި ހުރިހާ ކަމެއް ތިބާޔަށް އެނގި ކަށަވަރުވެގެންދާނެ. أليس الله بأحكم الحاكمين. އެއަށްފަހު ވަޙީ ކުރައްވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުވޭ ހެއްޔޭ އެންމެ ޢަދުލުވެރި، އެންމެ ޢަދުލުވެރި ޙުކުމް ކުރާ އިލާހު ކަމުގަ. މާނަޔަކީ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ޙުކުމް ކުރުމުގަ އެންމެ ޢަދުލުވެރި އިލާހު. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ އަޅުތަކުންނާ މެދު ކުރާ ޙުކުމަކީ، ކުރައްވާ ޙުކުމަކީ އެއީ އެންމެ ޢަދުލުވެރި ޙުކުމެއް. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ އަޅުތަކުން ކުރެ އެއްވެސް އަޅަކަށް އަނިޔާވެރިވޮޑިގެން ނުވޭ. ހަމަ އެގޮތަށް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ޚަލްޤުތަކުންނަށްޓަކާ ބާވާލެއްވި ޝަރީޢަތް އެއީ އެންމެ ރަނގަޅު، އެންމެ މޮޅު ޝަރީޢަތް. އަދި އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގެ އަމާންކަމާ، އަމާންކަން ފެތުރި ދާން ބޭނުންވާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ވެސް އޮތީ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތް ބިންމަތީގަ ޤާއިމް ކުރުމެއް، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙުކުމަށް ޙުކުމް ކުރުމެއް. އޭރުންނޭ މި ބިންމަތީގަ ޝަރީޢަތް ޤާއިމްވެގެން ދާނީ. އޭރުންނޭ މި ބިންމަތީގަ އަމާންކަން ޤާއިމްވެގެން ދާނީ. އަޅުގަނޑުމެންނަކީ ހަމަޖެހިލައިގެން ދިރިއުޅެވޭނެ ބައެއް ކަމުގަ ވެގެން ދާނީ އެ ޝަރީޢަތް ޤާއިމް ކުރެވިގެން. ނަމަވެސް އަޅުގަނޑު މި ފެންނަނީ އަޅުގަނޑުމެން އަމިއްލައިން އަތުން ހަދާ ކޮށާ މަށާ ބައިވަރު ޤާނޫނުތަކާ ޤަވާޢިދުތައް ހަދާއިރުގަ އޭގެ އެތައް ބައިވަރު ލޯވަޅުތަކެއް ހުރެ، އޭތި ތަންފީޒު ނުވެ، އޭތި ތަންފީޒު ކުރަން އުޅޭ މީހުން ވެސް އެހެން މިހެން ގޮސް އެންމެ ފަހުން މުޅި މުޖުތަމަޢު އެއްކޮށް ވީރާނާވެގެން ދާތަން މި ފެންނަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙުކުމް، އެ ޙުކުމަކީ އެއީ މާ މުހިއްމު، މާ ރަނގަޅު ޙުކުމެއް ކަމަށް ޤަބޫލު ނުކުރެވިގެން އުޅޭތަން މި ފެންނަނީ. އެހެންވެގެން އަޅުގަނޑުމެން ތެރޭގަ މީހަކު މަރާލުމަކީ ވެސް ދާދި ފަސޭހަކަމެއް، މީހެއްގެ މުދަލެއް ގެއްލުމަށް ދިނުމަކީ ވެސް ދާދި ފަސޭހަކަމެއް، މީހެއްގެ މުދާ ފޭރިގަތުމަކީ ވެސް އެއީ އެއްވެސް ކަމެއް ނޫން. ނަމަވެސް، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙުކުމް އެންމެ ފުރިހަމަ ގޮތުގަ، ރަނގަޅު ގޮތުގަ ޤާއިމް ކުރެވޭ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް މި މުޖުތަމަޢު ބަދަލު ފެނިގެން ދާނެ، އަމާންކަން ފެނިގެން ދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑު އެންމެންނަކީ ވެސް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅުތަކަށް ބޯލަބާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަހީތަކުން ދުރުވެ ރައްކާތެރިވާ ބަޔަކު ކަމުގަ ލައްވާށި. އަދި އަޅުގަނޑުމެންނަށް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން މި ކޮށްދެއްވާފަ އިލާހުގެ ޝަރީޢަތަށް ފުރިހަމަޔަށް ތަބާވެ، ފުރިހަމަޔަށް އެ ޝަރީޢަތް ޤާއިމް ކުރެވޭނެ މަގު ތަނަވަސްކޮށްދެއްވާށި. هذا، سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.